안녕하세요. 실시간 키나일입니다. 다이어트. 여러분, 요즘 나일이가 제 말을 안 들어요. 나일이가 착해지길 기원하는 마음으로 좋아요 한 번씩 부탁드릴게요. 마침 잘했다. 언니, 내가 마법빵 파는 걸 알았거든? 언니가 알바 좀 해줘. 5,000원. 대신 알바해주면 내가 마법빵 3개 줄게. 마법빵? 말 그대로 마법빵인데 먹으면 10분 동안 능력 생기처럼 대신 가격이 좀 비싸. 후후, 그럼 톡으로 주소 보내줄게. 첫날부터 지각을? 그것도 1시간이나? 난 쉬고 있어야지. 나의 소심한 복수당. 끝. 네, 그럼 언니가 1시간이나 늦게 와서 복수한 거랑 어쩔래? 응? 하루 일해 놓고? 쉿, 그냥 나도 영업 안 해야지. 빨장 3개 골라. 나머지는 내가 먹어야지. 지금 안 고르면 안 준다. 모기 마카롱? 진짜? 키키키키 키 가져가. 으아, 피곤해. 근데 언니 빵 먹었어? 특히 모기 마카롱. 괜찮아요. 저거 모기로 변하는 마카롱 먹어서 그런 건데 10분이면 돌아올 거예요. 키키. 응? 미안, 나도 기권이 없어서. 별로 친하지도 않은데 갑자기 들어와서 다짜고짜 기권 달라고 하면 좋아할 사람이 있나? 아휴, 사주자. 사주면 뭐 그냥 넘어가겠지. 자, 여기. 네.
참나, 적당히 하지. 들어와서 다짜고짜 기권 달라고 하길래 안 된다고 했더니 또 뭐라고 해서 지금 바로 기분 사서 줬더니 이미 쓴 거니까 안 쓸 거라고? 기분 상할 사람은 너가 아니라 나야. 건박이세요. 님 같은 분이랑 근무했다는 게 후회스럽네요. 아, 그리고 방금 전에 본 기분은 제가 지금 투스피드로 편의점 가서 사먹고 올 거니까 그렇게 알고 계세요. 네? 그거 다 3,500원 하는 선수들인데 무료로 얻으시더라고요? 혹시 불닭다운? 아니죠? 아. 진짜요? 그럴리가. 구매에 뭐 그런 것도 일 텐데. 헐, 신기하네요. 뭐지? 오류인가? 아니, 근데 그러면 전에 돈 주고 샀던 사람들은 억울해서 어떡하라고. 네? 숙도입니다. 모든 게 무료로 바뀌었다고 합니다. 네, 할 말이 없네요. 죄송합니다. 오, 뭔가 그럴싸하네요. 암튼 전 쇼핑하러 이만.